देश को सलाम सलाम, देश को प्रणाम प्रणाम। ধন ধান্য পুষ্প ভরা আমাদের এই বসুন্ধরা, তাহার মাঝে আছে দেশ এক সকল দেশের সেরা। ও সে স্বপ্ন দিয়ে তৈরি সে দেশ স্মৃতি দিয়ে ঘেরা। এমন দেশটি কোথাও খুঁজে পাবে না কো তুমি, সকল দেশের রানী সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি, সেজে আমার জন্মভূমি। क्यों ये धुन खास है, क्यों ये 130 करोड़ दिलों के पास है, क्यों हर एक भारतवासी इसे एक साथ गुनगुनाता है। इस धुन में परंपरा, विरासत और भविष्य की उड़ान है। जाति, मजहब, प्रदेश, सबसे ऊपर यही हमारी पहचान है। यह सिर्फ एक धुन नहीं, पूरा हिंदुस्तान है। पूरब पश्चिम आशे तब सिंहासन पाशे, प्रेम हार है गाथा, जनगण ऐक्य विधायक जय हे भारत भाग्य विधाता। পতন অভ্যুদয় বন্ধুর পন্থা, যুগ যুগ ধাবিত যাত্রী, হে চির সারথি তব রথ চক্রে মুখরিত পথ দিন রাত্রি। দারুণ বিপ্লব মাঝে তব শঙ্খ ধ্বনি বাজে, সংকট দুঃখ ত্রাতা, জনগণ পথ পরিচায়ক জয় হে ভারত ভাগ্য বিধাতা।